বান্দি। হাঁটু ধর, হাঁটু ধর, হাঁটু ধর। One, two, three. বেশি করিলি না কইরা। তা বেশি করতে, এই বান্দি। আমি বেশি করলাম? তোর কত বড় সাহস, তুই আমারে কস পাগল। তে তুমি পাগল নায় তে কিতা? হ্যাঁ? কিতা কইলে? ও দেখো, ও দেখো, কে আর? ঘরো যা, ঘরো, ঘরো, জলদি ঘরো যা, জলদি ঘরো যা, জলদি ঘরো যা। কিতা করে কিয়া? হ্যাঁ? ই কারে চুপ দিলায় বা? কিতা? চুপ? ও, ঘরর বিলাই রে, কেনে তোমার সমস্যা নি? বুঝছি। ও চাচা, আমরা নু আইছি ভোট দিতা। এ বেটা, এই, সব তো লাখনামি করছ নি। সিনিয়র বা নিয়মে, বড় ভাই দেখরা, ইখানো আইছি, তুই মাতলা কেনে? চাচাজি, ভোট নু দেওয়া লাগবো বা। কারে দিতাম? প্রার্থী কে? প্রার্থী কায়দাআলা না কায়দা ছাড়া? ও বাবা রে পুত রে, ই মাতো গেলা কেনে? প্রার্থী কে, ইটা তোমার দেখার বিষয় নায়। আইছি তুমি ভোট দিতায় করি, তুমি ভোট দিবায় কি না অখান তা কই। বুঝলাম না, টেনাই ফুয়া মনাই, নির্বাচন আইতে না আইতে তোর দেখি গলার সুর বাড়ি গেল। আরে বাবা, গলার সুর এমনে বাড়তো নি বা, আমার প্রার্থী নু করো। ও মনাই, ভোট অখান চাই নি বা, বেড়া নু লাগাইলি বা। সবতাত নু তুমি বেড়া লাগাও। তে তোমরা বাপ অকলর গেছে, তোমরা গিয়া ভোট লও, আমি যাইরাম গিয়া। উবাও রে বা, আদব কায়দা বজায় রাখিয়া মাতো। ইখান তা মাথাত হারাইও, তাইন আমরার ভোটার। ও অইলো মেইন কথা। ইখান কিতা হে বুঝের নি? হে ভোট নেওয়াত আইছে, না জোর খাটানিত আইছে? ও আগোটা ইচ্ছা, তুই মনে অয় ভুলি গেছো, আমি টেনাই মেম্বারর ফুয়া মনাই মিয়ার লগে তুমি মাতরায় বা। আর খালি এমনে নাতি, আমার প্রার্থী নানি পাওয়ার আছে রে বাবা। কিতা কইলি? তোর প্রার্থীর পাওয়ার আছে? ও বা হালা, তোমার প্রার্থীর কাইনা ফিন্দি আমি ভোট দিতাম না, যাও, যাও গিয়া কইও তোমার বাপরে, আমি কটাইয়ে ভোট দিতাম না, দিতাম না খালি না, আস্তা গাঁও ছাড়মু কইলাম। চাচা রে বা চাচা, তুমি মাতিও না, এর মাথা গরম। যেমনে মারমু কান চট্টির তালা, বুঝছস নি? ও আগোটা ইচ্ছা, উল্টা পাল্টা মাত মাতিও না। 18 তারিখ ভোটর দিন যাইবায় গিয়া আমার প্রার্থীরে ভোট দিবায়, ও কথা তো থাকলাম। কিতা কইলে? এই, তোর মাতে বুঝা যার তোর প্রার্থীর গুলাম আমরা। এরে, আমরা কুনু হালার গুলাম নায়, বুঝছো নি? আমরা ভোটার অকল, সম্মান দিয়া যদি মাতো তে ভোট একটা দুইটা অউ গাঁওত অইবা, আর যদি সম্মান দিয়া না মাতো না নি, কুনু হালায় তোমারে ভোট দিত না। চাচা রে বা, তুমি ইলা মাতিও না। আমরার প্রার্থী মতই ভাই জানইন তো কুন ধরনর মানুষ। দূর বেটা, আমি তো জানি মতই মিয়া কি ধরনর মানুষ। মতই মিয়া একটা ভালা মানুষ, কিন্তু হে একটা কমবখত, তার দোষে যে সব ভোট নষ্ট অই যায়, ইতা কইতা পারো নি? এরে, সব তার বাদে অইলো গিয়া মাথার মাঝে একটা জিনিস রাখবায়, কর্মীর দোষে কিন্তু ভোট নষ্ট, হে কিন্তু ভোট অকলটি নষ্ট করিলা। ওটা যা কম মাতো, তোমার দুয়ারো আইছলাম করি রে বা, বেশি লম্বা লম্বা মাত মাতিরা বা, তো হুনো, তুমি ভোট দিলেও আমরা পাস, না দিলেও আমরা পাস, খালি এনে 18 তারিখ সিস্টেমেটিক মেইনটেইন করবো, ও দেখবা তো খেলা। ইস, টাটা ফালাই দি, আও ভোটটাও নষ্ট। কিতা কানাকানি করো বে? আমি কুনু হালার পাও ধরতে পারতাম না। 18 তারিখ ভোট দিলেও আমরা পাস, না দিলেও পাস। কিতা কইলি? কুনু হালার পাও ধরতে, আবার হালা, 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 কত বড় কথা কয়, 18 তারিখ ভোট দিলেও পাস, না দিলেও পাস। তোর কুনু বাপে ভোট দিত, জুড়ে নিবা কি? জি না, ইতা দিন গেছে, কিতা ভুলি যাও। হ্যাঁ, এক কাম করি, আস্তা গাঁওত গিয়া কইতাম অইবো। তার কর্মীয়ে কত বড় কথা কইছে আমারে। মামু, আমি যদি রে বা একটা বার পাস করিয়া চেয়ারম্যান অইতাম পারি, মানুষরে দেখাইয়া দিমু সমাজর মানষর লাগি কাম কিলা করইন। তুমি পারবায় রে মামু, ই বিশ্বাস আমার আছে। দোয়া করি মামু, দোয়া তোমার করি। যোগ্যতা আছে বা, ইনশাআল্লাহ। যোগ্যতা আছে মামু, যদি মানষে ভোট দেয়, পাস করায়, যোগ্যতা কারে কয় দেখাই দিমু আমি মতই মামা। মামা রে বা, তোমারে দিয়া আমরার পুরা আশা রে বা, কিন্তু তোমার মনাইয়ে যেতা করে রে বা, ওরে একটু বুঝাইও রে বা, অঞ্চলে গাড়ি পাগলামি করে। তোমার কথা ঠিক আছে রে বা মামা, ঠিক আছে। ওই দেখো, হিদিন একজন আইছে, আইয়া কর, তার গেছে 10,000 টেকা পায়, কিতা করতাম কোথায় দিছি, আরো জনে পায়। আমি মহা ঝামেলার মাঝে আছি রে মামা, তারে লইয়া। মামা রে বা, তুমি প্রার্থী অইয়া রে মামা, ই পাওয়ার খাটাইরায় না, কিন্তু হে কর্মী অইয়া যে পাওয়ার খাটার, তা খুব বাদ জিনিস। বুঝলাম মামা, বুঝলাম। ও চেয়ারম্যান সাব, চেয়ারম্যান সাব, ও চেয়ারম্যান সাব। কে? মামা কে আইছে? আও, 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 মামা, মামা, আও। এখন বওয়ার সময় নায় বাবা, বওয়ার সময় নায়, আও। ও চেয়ারম্যান সাব। ইতারে বড় মেলালি, চিল্লাইরা না রে বাবা। তোমার কর্মীয়ে যে অবস্থা লাগাইছে রে বাবা ভাই, এরে, আমার একটা কথার জবাব তুমি দেও চাইন আমারে। আমার কর্মী? কোন কর্মী বা কও চাই? ও, কর্মী তো তুমিও তো একজন বা। আমি তোমাতান কর্মী নায় রে বা, আমি তোমাতান প্রকৃত কর্মী নায়, আমি আমার পেটর টানে তোমাতানর ফুসটা উসটা মাররাম। এখন কিতা অইছে কও চাইন বা রমজান আলী? অত রাগো কেনে বা তুমি কও চাই? রাগ করতাম না এমনু নি, মনাইয়ে যে দিনে রাইতে তোমার লাগি খাটের, তুমি কিতা তারে পয়সা উয়সা দেও না নি? কেনে তারে পয়সা দিতাম না বা? ফুসটা উসটা লাগাইয়া যা যাবতীয় পয়সা আছে, সবটা পয়সা তার টাইন দিলাই আমি। তে তার আপনে শেষ, আপনে পুরাউ শেষ। বাটপারর বাটপারে আপনার সব পয়সা মারি দিছে। কর্মীর দোষে আপনার ভোট শেষ, আপনে ফেল। বুঝলাম না বা, কর্মীর দোষে আমি ফেল, কিতার লাগি অইতাম বাবারে কও চাই? বাবা, কিতা মাতরায় রমজান আলী? হুশে মাতরায় নি? হুশে মাতরাম রে বা ভাই। বাটপারর বাটপারে আমারে আস্তা গাঁও ফুসটার মারাইছে। মারাইয়া অখন টেকা দিতো, উঠিয়া কয় তাইন বুলে টেকা দিছইন না। অখন তো দেখলাম তাইন টেকা দিছইন, হে মারিয়া খাইলা ইন্না লিল্লাহ। ই কিতা কও বা রমজান আলী? সব টেকা পাই পাই করি তার আতো দিলাম রে বা আমি বুঝাইয়া। ও শেষ মামা, কর্মীর দোষে সব ভোট যাইবো নষ্ট অইয়া তোমার। চেয়ারম্যান, আমি কিন্তু তোমারে ভোট দিতাম নায় ভাই। তোমার কর্মী মনাইয়ে যে প্রতারণা লাগাইছে, আস্তা গাঁও পোস্টার বানাইয়া আমারে টেকা দেয় না। ও গেলাম, যতখান পোস্টার লাগাইছি, সব কিছু ছিড়মু, ছিড়মু সব কিছু। ওবা, তোমার যত টেকা খরচ অইছে, যত কষ্ট করছো, আমি পরিশোধ করমু। জি না, জি না, আপনে বাটপার এগুলা আর আমার ভোট পাইলিবা নি? না রে বা, আমার মুখখান আপনার কর্মী মুখে বাটপার তো। আমার মুখে দেখতে আমার কত কষ্ট করলাম রে বা। আমি আপনার মুখে দিতে চাইতে পারতাম না, আমার পয়সার দরকার, আপনে পয়সা দিছেন না, আপনারে কি করবো? দিমু তো বাবা, ওই যাওয়া। পয়সা দিমু তোমারে, আমি কথা দিলাম। পয়সা দিতে অইলে তো দিলাইতা, আবার দেওয়ার অইলে দিলাউক্কা, দিলাউক্কা, নগদ দিলাউক্কা, আমি তো এইটুকু পয়সা করে নিয়ে যাই। দিয়া তোমারে, দিয়া, সময় দেও আমারে। আপনে তো সময় চাইরা, মানে পয়সা দিতা নায়, পয়সা পাইলে আমি পোস্টার কোন জায়গাত থাকবো, আর এই সব দিন দিলি। না রে বাবা, এ বাবা, হুনো। চিল্লাচিল্লি করিও না। ঠান্ডা লাগছে রে বাবা। ইস, কত কষ্ট করছি রে বাবা। মানষর দুয়ারে দুয়ারে পাওয়ে পাওয়ে ধরছি আমি ভোটর লাগি। আর হে কিতা করলো? কর্মীর দোষে আসলে আমি নষ্ট অইছি। ইলা কর্মী থাকার চেয়ে না থাকা খুব ভালা, খুব ভালা। শান্ত হোক, আপনি একটু শান্ত। সব ভোট আমার নষ্ট করি দিছে। ও কি কাউন্টার দিয়া গেল রমজান আলী। তার টেকা, এ পোস্টার মারতে, তারে খুশি করি। কিতা দিন টেকা হইতে রে বাবা?